ต่อมาครับ สำหรับจังหวัดอำนาจเจริญก็ได้จัดกิจกรรมขึ้นที่ลานพุทธอุทยาน พระมงคลมิ่งเมือง โดยมีนายอนุรัตน์ ธรรมประจำจิตครับ ผู้ว่าราชการจังหวัดอำนาจเจริญ เป็นประธานเปิดโครงการ พร้อมด้วยรองผู้ว่าราชการ นางสุขสมรวย วันธนียกุลครับ สมาชิกสภาผู้แทนราษฎรเขต 1 จังหวัดอำนาจเจริญ หัวหน้าส่วนราชการ หัวหน้าหน่วยงาน องค์กรปกครองส่วนท้องถิ่น ข้าราชการ พนักงาน และก็ประชาชนทุกหมู่เหล่ากว่า 1,500 คน ร่วมในพิธีเปิดอย่างพร้อมเพรียง โดยก่อนพิธีเปิดครับ ผู้ว่าราชการจังหวัดอำนาจเจริญก็ได้นำผู้ที่มาร่วมงาน กล่าวสำนึกในพระมหากรุณาธิคุณ และก็ยืนสงบนิ่ง ถวายอาลัยแด่สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง เป็นเวลา 93 วินาที จากนั้นครับก็ได้เหตุการณ์ปล่อยโตนักปั่นระยะทาง 23 กิโลเมตร ตามด้วยนะครับนักวิ่งระยะ 10 กิโลเมตร และก็ปิดท้ายที่ขบวนเดินวิ่งระยะทาง 5 กิโลเมตร นอกจากนี้ครับ ภายในงานก็มีการจัดนิทรรศการพระราชกรณียกิจของพระบาทสมเด็จพระเจ้าอยู่หัว และสมเด็จพระนางเจ้าพระบรมราชินี ตลอดจนกิจกรรมให้ความรู้เกี่ยวกับโรคหลอดเลือดสมอง การสังเกตอาการเบื้องต้น และก็แนวทางการเบิ่งแยงรักษาอย่างถูกต้องถูกวิธีอีกนำครับ